송아지 송아지 얼룩 송아지 엄마 써도 얼룩 써 엄마 대만 내 송아지 송아지 얼룩 송아지 엄마 귀 얼룩 귀 귀가 닮았네 두구두구두구두구두구두구 생쇼를 하고 있습니다 그죠? 이 노래 많이 들어보셨잖아요 그죠? 동요인데 이 시를 바로 우리 방목을 선생님이 썼다고 합니다 여러분들 알고 계셨나요? 모르신 부부가 있으실 겁니다 이 시를 비롯해서